心留到厝，無心毋到厝。毛英呢同阿德伯姆兩儕人，細時所爭異多，毋過當有緣，當有講。有一日，阿德伯姆打電話喊毛英呢過去坐尞，講佢轉莊下有帶兜仔正摘啊到个草莓愛比。佢兩儕人个屋下講遠毋係盡遠，講近又乜無近。毛英呢緊同阿德伯姆講恁仔細，還緊講草莓毋愛放，領名義就好。一禮拜過後，恁堵好在阿德伯姆屋下附近个過，就立過去落去坐一下仔。無想到阿德伯姆暢定定仔，遽遽對冰箱項擐出三四盒草莓比，緊講佢包到當功夫，留等个就係愛比。轉去食飽夜，毛英呢愛洗兜仔來食，緊擇緊洗，講也毋怕講，實在擇忒了多過麼个。毋過人講有心留到厝，無心毋到厝。佢緊想阿伯姆恁有誠意，放等留乜愛留比，還係試著這種情義，實在真，實在難得。客話語言當中同住有關个詞，盡簡單个有上住、當住同下住。歸句話意思係，好食東西係真心想愛留分人，就算留到厝，留到壞忒乜會留，係講無个心愛留分人，吂得時到當住就無了。周桂凡乜做翻言語子講，有心留到厝，無心留佢住。後半句時間項雖然所爭兜仔，不過這兩句話都係愛講誠意對待人个用心。誠意輒常看得出有錢就買毋到个相惜同真情，特別係送者若係窮苦人家，該有心留到厝就有影感動人。今這下貨送到到个服務恁發達恁利便，又毋係老人家也窮苦人家，有心愛送人東西，尤其係食个東西，毋使愁會留到過老留到毋齊，就驚愛看到這種有心留到厝，無心毋到厝个有心人，怕有較難兜仔就有影。